รจะไปคิด คำพูดอุ๋งอิ๋งในวันนั้น จะเป็นจริง เรื่องราวมันเป็นมาเป็นไปจั่งใดนั้น เรื่องราวมันเป็นอิหยังนั้น ก่อนอื่นขอกล่าวคำว่าสวัสดีครับผม สวัสดีพี่น้องครับ ป้องปายมิตรหมอแคน แฟนหมอลำ ยินดีต้อนรับเข้าสู่ช่องไทยซีเกตชาแนล สวัสดีไปยังแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง แฟนคลับ FC สาวน้อยเพชรบ้านแพง สู่คู่สู่คนเด้อครับเด้อ มาเว้าฮอดข่าวฮอดคราว กำลังเป็นกระแสครับ บอสโจได้ออกมาเปิดเผย เมื่อบ่โดนบ่นานที่ผ่านมา เกี่ยวกับคอนเสิร์ตที่มันสิเกิดขึ้น สาวน้อยเพชรบ้านแพง แสดงให้ทหารชมฟรี แม่นหยังครับ เรื่องราวมันเป็นมาเป็นไปจั่งใดนั้น ย้อนไป พี่น้องย้อนไปเบิ่งคลิป ที่หล่าน้อยอุ๋งอิ๋งไปบริจาคข้าวของเครื่องใช้ ของอยู่ของกินให้กับเหล่าบรรดาทหารหาญอยู่แนวชายแดน มื้อที่หล่าน้อยอุ๋งอิ๋งไปติดสติกเกอร์ หน้ารถหกล้อนั่นล่ะครับ หน้ารถทหารนั่นล่ะ หล่าน้อยอุ๋งอิ๋งได้เว้าจ่มปากจ่มคำว่า ถ้าสงบแล้ว ถ้าเหตุการณ์สงบเนาะ หล่าน้อยอุ๋งอิ๋งสิมาแสดงคอนเสิร์ตให้เบิ่ง มันเป็นจริงครับ บอสโจได้ออกมาประกาศแบบนี้ครับ งานนี้เกิดขึ้นแล้ว เกิดขึ้นจริง สาวน้อยเพชรบ้านแพงแสดงให้ทหารชมฟรี สี่จังหวัดชายแดนอีสานใต้ สาวน้อยเพชรบ้านแพงร่วมกับลุมแม็ก ศูนย์พัฒนากีฬากองทัพบกมวยลุมพินี ชมรมพัฒนาสัมพันธ์ระดับผู้บริหารกองทัพภาคที่ 2 และกองทัพภาค ผนึกกำลัง จัดงานฟรีคอนเสิร์ต แผ่นดินหนึ่งหัวใจ เพื่อทหารไทย โดยคอนเสิร์ตหนึ่งแผ่นดินหนึ่งหัวใจเพื่อทหารไทย ถือสร้างขวัญและกำลังใจให้แก่กำลังพลผู้เสียสละ และกำลังพลที่ปฏิบัติหน้าที่เพื่อปกป้องอธิปไตยของประเทศ เป็นการแสดงพลังความรัก ความห่วงใย และการสนับสนุนจากภาคประชาชน ภาคเอกชน และทุกภาคส่วนของสังคม และเชิดชูเกียรติศักดิ์ศรี ความเสียสละของทหารกล้าแห่งกองทัพภาคที่ 2 โดยภายในคอนเสิร์ตครั้งนี้ไม่มีการเก็บค่าใช้จ่ายใดๆ วงเล็บชมฟรี งานนี้จัดขึ้น คอนเสิร์ตหนึ่งแผ่นดินหนึ่งหัวใจเพื่อทหารไทย ตลอดเดือนเมษาพฤษภา 2569 วันจันทร์ที่ 20 เมษา 2569 สถานที่จัดการแสดง ณ สนามกีฬาตำบลตลาดนิคมปราสาท ตำบลปราสาท อำเภอบ้านกรวด จังหวัดบุรีรัมย์ วันเสาร์ที่ 25 เมษายน 2569 ณ อบต.ตาเมียง ตำบลตาเมียง อำเภอพนมดงรัก จังหวัดสุรินทร์ วันพุธที่ 13 พฤษภาคม 2569 โรงเรียนภูสะรอน ตำบลหนองยาลาด อำเภอกันทรลักษ์ จังหวัดศรีสะเกษ และวันจันทร์ที่ 18 พฤษภาคม 2569 ณ ลานที่ว่าการอำเภอน้ำยืน ตำบลน้ำยืน อำเภอน้ำยืน จังหวัดอุบลราชธานี พี่น้องมิตรหมอแคน แฟนหมอลำ หลายผู้หลายคน ผู้ที่เป็นแฟนคลับ FC หล่าน้อยอุ๋งอิ๋ง ผมเชื่อได้เลยครับ มีความฮักความศรัทธาและเชื่อ 100 เปอร์เซ็นต์ สำหรับคำเว้าคำจาของหล่าน้อยอุ๋งอิ๋ง หลายคนให้ฉายาว่าอุ๋งอิ๋งวาจาศิลป์ เว้าตั้งแต่มื้อนั้นครับ หล้าน้อยอุ๋งอิ๋งก็เคยเว้ามาก่อนครับ บางเทื่อบางครั้งมันก็เกิดขึ้น บางเทื่อบางครั้งมันก็บ่เกิดขึ้น มันเป็นความเชื่อส่วนบุคคลเนาะครับเนาะ แล้วแต่ไผสิเชื่อ แต่ส่วนมากมันเกิดขึ้นจริง คำเว้าคำจาของหล้าน้อยอุ๋งอิ๋งนี่ บ่ต้มบ่ตั๋วไผ เป็นเด็กน้อยที่อยู่ในศีลกินในธรรม เป็นเด็กน้อยที่บริสุทธิ์ในเรื่องวาจา ให้แต่ได้เว้า ให้แต่ได้ว่า แต่แม่นหล้าน้อยอุ๋งอิ๋งนี่ว่าผู้ใดด่าผู้ใดนี่ ผู้นั้นก็คือสิล่มจม แต่นี่หล้าน้อยอุ๋งอิ๋งนี่เว้าแต่แนวดีๆ เว้าแต่แนวหยังครับ แนวที่สร้างกำลังใจให้กับหลายผู้หลายคน อย่างไปให้กำลังใจพี่ๆทหาร เห็นบ่ครับ ให้สงบเร็วๆเด้อ หล้าสิได้มาแสดงคอนเสิร์ตให้เบิ่ง เอาสาวน้อยเพชรบ้านแพงมาเล่นให้เบิ่ง เห็นบ่ครับ พี่น้องก็คิดเบิ่งว่า หล้าน้อยอุ๋งอิ๋งเว้าจ่มปากจ่มคอ มันคือเป็นจริง มันบ่ได้เกิดขึ้น ณ ปัจจุบันทันด่วน แต่มันจะมีเหตุการณ์ที่เกิดขึ้นต่อๆจากที่หล้าน้อยอุ๋งอิ๋งเว้าผ่านมาแล้ว เฮ็ดให้หลายคนย้อนไปหา ย้อนไปฟังคำเว้าคำจาของหล้าน้อยอุ๋งอิ๋ง เออ มันเป็นจริง มันก็เป็นความเชื่อส่วนบุคคลครับ บ่ได้ว่าให้ไผมาเชื่อ 100 เปอร์เซ็นต์ดอก หล้าน้อยอุ๋งอิ๋งก็เป็นเด็กน้อยผู้หนึ่ง เป็นบุคคลธรรมดาผู้หนึ่ง แต่มันจะมีสิ่งที่บ่ธรรมดาอยู่ในตนในโตหล้าน้อยอุ๋งอิ๋ง หรือไม่อย่างไร มันต้องว่าหรือไม่อย่างไรนะครับ เพราะว่าเว้าไปบางคนมันก็ว่าสิว่าโม้ บางคนก็สิว่าอวยจนเกินจริง แต่สิ่งที่มันเกิดขึ้นนี่ มันเกิดขึ้นจริงๆ กับคำเว้าคำจา บ่ได้เว้าอวย บ่ได้ยกย่อปอปั้น สำหรับหล้าน้อยอุ๋งอิ๋งนี่บ่ต้องให้ไผมายกย่องครับ มันเกิดขึ้นอยู่ในตนในโตหล้าน้อยอุ๋งอิ๋งเอง แล้วก็มันประจักษ์ต่อสายตามหาชนเอง ว่าสิ่งที่เฮ็ดสิ่งที่ทำนี่ ล้วนแต่เป็นแนวดีๆ เป็นแนวที่สามารถให้ผู้อื่นนี่เฮ็ดนำได้ว่าซั่นเถาะ เป็นตัวอย่าง นี่คือว่า เว้าตามคำโบราณเนาะ ตัวอย่างที่ดีมีค่ากว่าคำสั่งสอน อยู่ดีมีแฮงครับ พ้อกันคลิปหน้า สบายดีครับผม